한글로 팝송 오늘 배울 노래는요. 웨스트 라이프 서쪽 삶이죠. You raise me up. 당신은 나를 일으켜 세워줘요. 이런 노래죠. 명곡이죠. 뭐 카바 곡으로 부르는 사람들도 많고요. 가보겠습니다. When I am down and oh my soul so weary. 이거 이제 weary 이런 것도 있고 또 weary 이러기도 하는데 weary입니다. weary, weary. 여기 있죠. weary, weary, 아야야야야야, weary, weary. 옛날은 worry, worry 있잖아요. 이제 세대가 변해서 weary로, weary, weary 이렇게 부릅니다. 자, 내가 down, 의기소침하고 좀 그럴 때 기분이 실망하고 그럴 때죠. When I am down, 나 down이야 지금. 그럼 이제 심판 출신들은 친구가 기분 다운됐다는데도 one. 2, 3 카운트 들어가기도 하더라고요. 직업병. 자, 내가 실망하고 그리고 Oh my soul so weary. 내 영혼이 so 아주 많이 무척 weary 아, 좀 지쳐 있을 때또 카운트 들어갑니다. 1, 2, 3. 내가 실망하고 너무 영혼이 지쳐 있을 때 When troubles come and my heart burdened me. 또 troubles 어떤 고충이나 뭐 문제거리들 이런 것들이 올때 그리고 my heart burdened me 내 마음이 burden 짐을 지우다 이런 건데 드 비애자랑을 갖고 이제 짐이 지워져서 무거울 때 When troubles come and my heart burdened me 내게 고통이 찾아오고 내 마음이 짐이 무거울 때게 그리고 영혼은 지칠 대로 지쳐 있을 때게 그리고 내가 실망할 때게 아주 그냥 삼중고 사중고죠 그냥 아주 그냥 멘탈 붕괴 직전이죠 이런 때 Then 그러면 I am still and wait here in the silence. 나는 그냥 still 가만히 있는다는 거죠. 가만히 뭐또 동국제강 뭐 포스코 이런 still하고 헷갈리면 안 돼요. 가만히 있는다. 그리고 wait 기다린다. 강아지들도 기다려. 영어로는 아니 일어로는 저또 맞대 맞대. 그러면은 이러면서 기다리잖아요. 그러니까 가만히 그때는 뭐 몸부림치고 발작하고 이렇게 막 혼자 그러지 않고 가만히 한번 있어본다는 거죠. 그리고 기다립니다. 누구를 어디에서 in the silence 그냥 말조차도 없어 침묵 속에서 그냥 가만히 누군가 날 구원하러 오실게야 나타나십니다. 이거 왜 이래? 누가 나타나려면 징조가 보이죠? Until you come and sit a while with me. 먼말 때까지 당신이 나에게 와서 앉아 있어. 같이 앉아 있어. A while. 잠시 동안. 얼마 동안. With me. With me. 나와 함께. 당신이 와서 나와 함께 잠시 앉아 있는 그 순간을 기다린다 이거지. 정적 속에서. 아무 소리 안 하고. 이 화면 왜 이러니? 화면아 왜 이러니? 잠깐만요. You raise me up. 당신은 나를 일으켜 세워줘요. So I can stand on mountains. 그래서 일으켜 세워줬는데 내가 다시 누우면 되겠어 안 되겠어? 그럼 더 혼나잖아. 도와주러 왔던 사람한테 더 혼난다고 야단 맞아. 그래서 So I can stand on mountain. 그래서 당신이 일으켜 세워주면 나는 산 위에 on mountains 많은 산들 위에 벌떡 일어설 만큼 강해진다 이거겠죠? 나는 산 위에 설수 있어요. 얘들 또왜 이러니? 나부터 도와주세요. 누가 있다면 누가 지금 이 사람 앉아있겠대잖아. 난 지금 쓰러져 누울라래. 도와줘봐. 자, You raise me up. 당신은 나를 일으켜 세워요. To walk on stormy seas. 그 폭풍이 몰아치는 바다. 아유, 그 바람 조금 센날 바다에서 수영해 본적 있으세요? 그냥 바다는 뭐 조금 그럴 만한데
조그만 파도가 쳐도 수영 잘하던 사람도 요단강에 종아리 반쯤 들어갑니다. 그냥 저승사자 갓 끝매는 소리가 들립니다. 출동 준비하는 소리 들려요. 자, to walk on stormy seas. 폭풍우가 몰아치는 바다 위를 걸을 수 있도록 투가 쓰였죠. 산에도 서봤으면 이제 산전 수전 다 해봐야지. 폭풍우 치는 바다에도 한번 서봐. 그러라고 또 세워줍니다. 엄청 강한 거죠. 뭐 아톰은 여기 왔다가는 명함 찢어버리고 다시 그냥 가야 돼. 아, 이걸 조절하자. 얘들이 아주 그냥 됐어. 이걸 조절하자. 이렇게 됐어. I am strong. 나는 강해져염. 옛날에 그 탤런트 강해정. TV에 나올 때마다 점점 강해정. 자, I am strong. 난 강해정. When I am on your shoulders. 내가 on your shoulders. 당신의 어깨 위에 있을 때 나는 점점 강해져. You raise me up. 날 일으켜 세워줌세. To more than I can be. I can be. 내가 될수 있는 것보다 더 아주 크게 세워주세요. 이거 잘못 쓰이면 또 성인용품 쪽으로 또는 무슨 남성의 자신감 회복 뭐 이런 광고로 쓰이면 안 됩니다. 내가 할수 있는 것도 더 크게 세워줘요. 이런 거 진짜 나쁘게 악용하고 오용하면 안 돼요. You raise me up. 나를 세워줘요. So I can stand on mountains. 내가 산 위에 설수 있. 도록 그래서 나는 산 정상 위에 설수 있어요. You raise me up, 날 세워줘요. To walk on stormy seas, 폭우가 몰아치는 바다 위에도 그 바다 위를 걸을 수 있게끔 있으라고. I am strong, 나는 탤런트 강해정, 나는 강해져요. When I am on your shoulder, 어떨 때? 당신의 어깨 위에 있을 때, 요건 이제 그뭐 애인이나 뭐 이런 것보다는 처음에 이게 그 오래 전부터 내려온 노래다 보니까 신 어떤 절대자 또는 기독교적인 색채가 좀 느껴지는데, 오 주여, 할렐루야, 주님, 이런 게될것 같습니다. 어떤 절대자, 신, 어떤 그 어깨. 우편에 앉아있든 좌편에 앉아있든 등에 껌딱지처럼 붙어있든 그 어깨 위에 신이 그냥 어부바 우리 강아지나 고양이도 이쁘면 막 어깨 낸실행 봐봐 그몇 년째 지금 어깨에다 고양이 앉혀놓고 다니잖아 가짜 고양이지만 어쨌든 귀여우면 이렇게 사랑스럽고 보살피고 싶을 때 어깨에 대 얹잖아 애기들도 이렇게 푹신히 잠들어갖고 엄마 아빠 어깨 이렇게 기대고 있잖아 그래서 어깨 위에 있을 때 나는 강해진다 이런 거 그죠? You raise me up. 이제 설명이 필요 없죠? 당신은 나를 일으켜 세워줘요. To more than I can be. 내가 할수 있는 것. 나 혼자 내가 이렇게 막 강해지고 크고 이러려고 해도 그거보다 내가 상상하는 내가 할수 있는 것보다 더 크게 나를 일으켜 세워주신다. 이런 거죠? You raise me up. 이렇게 세워주시네요. 그래서 I can stand on mountains. 산 위에 설수 있어요. 뭐 이러면서 계속 이제 돌려먹기 합니다. 그냥 가사가 끝이요, 이게. You raise me up to walk on stormy. 폭풍을 치는 바다 위를 걸을 수 있게 날 세워줍니다. 나는 강해져요. 나는 당신 어깨 위에 있을 때, 뭐 당신이 보살펴 줄 때라는 거겠죠. 나는 강해집니다. You raise me up. 나를 일으켜 세워주네요. To more than I can be. 내가 할수 있는 것보다 더. You raise me up so I can the mountains. 똑같이 이제 해석 안 합니다. You raise me up to walk on stormy seas. You raise me up, I am strong. When I am your shoulders, 뭐 이럽니다. 계속 돌아갑니다. You raise me up to more than I can be. 내가 할수 있는 것보다 더 크게 일으켜 세워줘요. You raise me up to more than I can be. 이렇게 끝납니다, 노래가. 알겠죠? 내용 어렵지 않죠? 자, 노래를 배우려고 한 거잖아. 노래 들어가 봅시다. When I am 이래야 되는데 들어보죠. When I am down 저는 창자 막창 좋아하는데요. 창자 노래를 부르는 자
창자의 어떤 기획을 저는 받아들이는 타입이기 때문에 이 창자가 이렇게 부르면 저도 소장 뭐 이런 뭐 막창 안 따지고 그냥 따릅니다. 우리 보통 이제 미국식으로 할 때는 When I am down 뭐 이럴 텐데 영국식으로다가 약간 WH를 이응 발음을 많이 해줘. 그래서 when 뭐 훈 이렇게 많이 해주는데 여기서는 그 조금 도가 지나친 것 같아. When도 아니고 훈. When I am down 들어보죠. 네, 훈훈한 나이 20대를 돌아가고 싶은 거야? 왜? 훈훈한 나이, 훈, I am down 이렇게 하는데 어쨌든 우린 그대로 해줍니다. 노래방에서 부를 때도 When I am down and my soul so weary 이게 아니라 훈, I am down and oh my 여기도 N, O 영어식으로 했으면 미국식으로 했으면 When I am down And oh my soul so weary 이랬을 텐데 And oh 여기 이제 언어 유의가 그때 뒤에 거 이제 일부러 발음해 주면서 그래갖고 And oh 그래서 엔도라고 썼잖아. 엔도 시대 일본 엔도 시대로 돌아가자는 게 아니야. 친일파 청산에 앞장서자고요. And oh my soul so weary 시작 When I am down And oh my soul so weary 시작 When I am down And oh my soul so weary 시작 When I am down And oh my soul so weary 이거 찬송가 같은데 오 주여 이 세상 뭐 이런 느낌인데 When I am down And oh my soul so weary 아 come on When, 여기 이제 여긴 또 when으로 여기도 원래 되려면 훈 이래야 되잖아. 훈이가 실망합니다. 여기서 그냥 when을 거의 발음할까 말까 고민하다. 아유 저 들리면 먹고 말면 말어 이런 식으로 던지듯 손수건 던지듯이 그냥 해버립니다. 좀 감정이 많이 이렇게 흔들리고 있는 것 같아요. When troubles come. And my heart burden be 나보단 이 형이 더 발음이 좋으니까 들어보자고요. When troubles come, 을 결국 넣잖아. 우리가 갑질만 해서는 안 돼요. 을의 마음도 알아야 되기 때문에 을을 넣어줬습니다. When troubles come, 을꼭 우리가 까먹지 말아야 됩니다. 색깔이 너무 안 튀잖아. 을 흑수저의 을 흑색을 넣어줍니다. When troubles come, when troubles come, 시작. When troubles come, 시작. When troubles come, 시작. When troubles come, 시작. 또 when하고 when 중간 발음을 해줘버려요. 그냥 찌그러버려 비벼버려 그냥 대충 문대. When troubles come and my heart burden be 맞니? 쭉 뻗은 다리 쭉 뻗은 벌 파리채에 맞고 쭉 뻗었어 비 벌이잖아. 쭉 뻗은 비, 파리채 맞고 쭉쭉 뻗어버린 비. The troubles come and my heart burden be. 트 발음 해줍니다. My heart burden be, 트 뻗은 비 이렇게. 트 뻗은 비. My heart burden be 시작. The troubles come and my heart burden be. 쭉 뻗은 비 요거 조심해 주시고 을과 은이가 있다. 은이야. 응? 난 을이라고 해. 을. When troubles come and my heart burden be 시작. When troubles come and my heart burden be. Come on. 여기도 된도 이게 된장찌개 이게 좀 넣든가 말든가 알아서 해. 나한테 묻지 말고 좀할순 없니? 이런 마음으로 약하게 합니다.
들어볼까요? 예, 네. Then I am 이렇게 가잖아요. 그냥 I am 이게 아니라 Then I am still 이렇게 가죠. 드나드는 모습을 보여드리겠습니다. 드나든 Then I am Then I am 머릿속에 뭐가 든 사람은 들립니다. 그래서 이것도 원래 제 방식으로 쓰려면 드나이엠 그 드나이엠 이럴 건데 또 혼돈스러워하실까 봐안 했습니다. 그냥 자잘 들어보죠. 드나이엠 스틸 이렇게 하죠. 드나이엠 스틸 이거 지금 차로 따지면 속도가 점점 RPM이 올라가는 그런 느낌으로 시작. Then I am still and wait here in the silence. 요 끝에 떨리나 볼게요. Silence 이건지, silence 이건지, 스트레이트인지, 파마인지 한번 보려고요. 앞에 부분 파마 들어갔네요. 앞머리는 곱슬로 파마했고, 뒤에는 그냥 스트레이트 파마를 했어요. 둘다 파마지만, 곱슬 파마, 스트레이트 파마. 라면, 국수. 이렇게 됩니다. 자, 다시 보죠. 'Here in the silence'. 좀 작게 해서 조금 빠르게 가는 걸로. Then I am still and wait here in the silence, silence. 이렇게 시작. Then I am still and wait here in the silence. 이렇게 갑니다. 어렵지 않죠? 어려워하는 눈치인 거 알면서도 내가 자신 없으니까 막 진도만 빼기 바쁩니다. 이것도 이것도 원래 미국식이라면 with me 휘트니 휴스턴 아니죠? 윈니 휴스턴이죠? 아랫니 휴스턴은 지금 언더그라운드에서 활동해서 잘안 나가고 윈니는 성공해서 출세가도 윈니에서 놀고 있다는 그 윈니 휴스턴. 여기도 a while 보통 그 미국에서는 그럴 텐데 캘리포니아 쪽이랑 휴스턴 쪽에서 이렇게 그거고 노스캐롤라이나주도 이렇게 a while 이쪽 경향에 짙은데 여기 영국식으로다가 그냥 a while 이렇게 클리어 파일 사는 마음으로 문방구에 알파 문구 가서 간만에 문구류 좀 사재끼는 마음으로 a while 클리어 파일 사듯이 그렇게 했습니다. With me 아니죠? With me 여기 윌 스미스가 좋아한다는 With me come with me 이런 거. Till you come and sit a while with me. 이거는 듣고 이대로 따라하는 게 좋습니다. 왜이 West Life 서쪽 삶이 부르는 걸 노래방에서 부를 땐 그대로 맛을 내주는 게 좋겠죠? Till you come and sit a while with me. 화를 그냥 많이 냈네. 화를 참으면서 부르는데 오히려 화가 난거 아닌가 의심을 받고 있죠? Until you come and see the while with me. 음이 신곡이냐? 왜 달라지냐? Until you come and see the while and see 이거 sit 그래야 돼. 시서로 이렇게 돼. Until you come 얜 시서 좀얜 시서라니까. And see the 이거를 see the 그러면 see the 이렇게 하면 들릴까? 자자 들으면서 글씨만 한번 체크해 보시죠. 싫다는데? 시더가 아닌데 어로 해버리는데 그러면. 이 발음 해주지 말고 이렇게 해버려. 나도 승질이 있다고. 너만 있냐? 나도 내 주관대로 할 거야. 어로가 어로. 하, 진짜.
합의점에 도달했습니다. 네, 둘다 싸우지 말자며. 됐어. See it all. Until you come and see the fire with me. 시작. Until you come and see the fire with me. 됐어요. 대충 가. 노래방에서 해도 누구도 잘못 잡아내. 대충. 어우, 되게 잘 부른다. 이렇게 그냥 커버 하잖아. 우리 또 커버 하는 거야. 커버 곡이라고. 응. You raise me up so I can stand on mountain. 아, 시작. You raise me up so I can stand on mountains. 이것도 손수건 돌리게 할때 손수건 놓고 가듯이 술래가 손수건 툭 떨어뜨리고 가듯이 들어볼까? 이 양반이 어떻게 했나? 놓잖아. 놓고 간다니까. You raise me up so I can stand on mountains. 나도 놓잖아. You raise me up to work on stormy seas. 왜 나는 반만 부르다만 느낌이지? You raise me up to walk on stormy sea. 대충해요. 이 노래는 그냥 봐봐. 내가 완창해 볼게. 대충해도 돼. When I am down and all my soul so weary, when troubles come and my heart burden be, then I am still and wait here in the silence until you come and see the fire with me. You raise me up so I can stand on mountains. You raise me up to walk on stormy seas. I am strong when I am on your shoulders. You raise me up to more than I can be. You raise me up so I can stand on mountains. You raise me up to walk on stormy seas. I am strong when I am on your shoulders. You raise me up to more than I can be. You raise me up so I can stand on mountains. You raise me up to walk on stormy seas. I am strong when I am on your shoulders. You raise me up to more than I can be. You raise me up so I can send the mountain. You raise me up to walk on stormy seas. I am strong when I am on your shoulders. You raise me up to more than I can be. You raise me up to more than I can be.
이렇게 되는 겁니다. 나 최초로, 내 인생 최초로 지금 양쪽 입술 끝에 흰 저기 진주 물었어. 지금 침 고였어. 나 진짜 이런 거 되게 싫어하는데 요거 한다고 지금 침이 진주 두 개가 양쪽 입가에 이렇게 멍울멍울 피어올랐다니까. 에, 좋아요 구독하기 한번 해줘야지. 이럴 땐 사람이라면, 인간의 타르스 짐승이 아니라면, 에, 한 번씩 눌러주고 알림 설정도 전체 알림 이렇게 체크해서 모든 알림 다 받을 수 있게 해줘야지. 자, 갑니다. 에, 서쪽 삶 웨스트 라이프의 노래 You Raise Me Up 앱. 이것도 역시 카바 곡입니다. 다섯 번째 카바 가수였나? 어쨌든 많은 가수들이 카바했습니다. When I am down and oh my soul so weary, when troubles come and my heart pardon me, then I am still will wait here in the silence until you come and sit a while with me. You raise me up so I can stand the mountains. You raise me up to walk on stormy seas. I am strong when I am on your shoulders. You raise me up to more than that. Can be. You raise me up so I can stand the mountains. You raise me up to walk on stormy seas. I am strong when I am on your shoulders. You raise me up to more than I can be. You raise me up! 그만 좀 세워주세요. 나 충분히 세웠거든? So I can stand the mountains. You raise me up to walk on stormy seas. I am strong when I am on your shoulders. You raise me up to more than I can be. 어, 이러다 진짜 다이하겠다. 이 계속 너무 세워주는데, 이걸 그만 세워도 될 텐데, 이거 성인용품 광고로 쓰일 수가 있어. 자꾸 이런 식으로 하면, 어, 계속 날 세워줘. 내가 세울 수 있는 것보다 더 세워줘. You raise me up. 내가 세우는 것보다도 날 세워줘. 이런 거. 아, 나 지금 두번 정도 세울 때까지 고마웠거든. 세번 세우니까 이거 다리 찢기 있지. 조금만 이게 어느 정도만 찢고 싶었는데, 에, 360도로 다리를 찢으려면 이제는 화를 낼 때도 됐다고. 너무 세운다고. 진짜 나 환장하겠네. 자, 빠르게 완창 한번 하고 이 정식 곡을 가사가 먼저 앞서 나가서 미리미리 따라 부를 수 있게, 에, 다음 편에 링크 달아놓을 테니까 그걸로 한번 연습해 보시기 바랍니다. 지금 에, Raise Me Up 했더니 제 목젖이 쓸라 그래. 이게 성대가 잘 굴러가야 되는데 목젖이 위로 쓸라 그래. 목젖이 물구나무 쓴다. 원래 물구나무 썼던 애들이 목젖이 위로 물구나무 쓸라 그래. 에, 목젖 레이즈 미 업! 이렇게 되는데, 자, 서쪽 삶이죠. 웨스트 라이프의 노래 You Raise Me Up. 에, 빠른 완창 들어갑니다. When I am down and oh my soul so weary, when troubles come and my heart pardon me, then I am still and wait here in the silence until you come and sit a while with me. You raise me up so I can stand the mountains. You raise me up to walk on stormy seas. I am strong when I am on your shoulders. You raise me up to more than I can be. You raise me up so I can stand the mountains. You raise me up to walk on stormy seas. I am strong when I am on your shoulders.
You raise me up to more than I can be. You raise me up so I can stand on mountain. You raise me up to walk on stormy seas. I am strong when I am on your shoulders. You raise me up to more than I can be. You raise me up so I can stand the mountains. You raise me up to walk on stormy seas. I am strong when I am on your shoulders. Raise me up to more than I can be. 그만 세워주셔도 돼요. You raise me up to more than I can be. 자, 나머지 노래는요, 제가 안 부르고 제가 지금 목젖이 You raise me up, 목젖을 세워줘 버렸어요. 그래서 웨스트 라이프 서쪽 삶의 노래 완창 버전은 웨스트 라이프 서쪽 삶 얘들이 직접 불러주는 걸로다가 저는 가사만 도와주는 걸로 진행해 보도록 하겠습니다. 좋아요, 구독하기, 모든 알림 다 받을 수 있도록 알림 설정 전체 공개해 주시고요. 다음 시간에 뵙겠습니다. 다음 편에서는 서쪽 삶이 진짜 불러줍니다. You raise me up. 고맙습니다. 안녕.